హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నాకు కారంగా ఏమైనా తినాలనిపిస్తుంది. అమ్మకు చెప్పి బంగాళదుంపలతో ఏమైనా వెరైటీ చేయమని అడుగుతాను. అమ్మా, ఈరోజు ఏం వండుదాం అనుకుంటున్నావు నువ్వు? ఇంకా ఏం అనుకోలేదురా. నీ బుర్రలోకి ఏమైనా ఆలోచనలు వచ్చాయా? అమ్మా, నాకు ఈరోజు బంగాళదుంపలతో ఏవైనా వెరైటీస్ చేయవా? నాకు చాలా ఆకలేస్తుంది. సరేరా, మన పెరట్లోకి వెళ్ళి బంగాళదుంపలు తీసుకొనిరా, ఏమైనా చేసి పెడతాను. మా అమ్మ ఎప్పుడు మా పెరట్లోకి తీసుకొని రమ్మంటుంది. ఈసారి పక్కింటి జాను వాళ్ళ పెరట్లో తీసుకొని వద్దాం. జాను, మీ పెరట్లో బంగాళదుంపలు ఉంటాయి బా. వీడికి ఎంతసేపు మా పెరటి మీదే కళ్ళుంటాయి. సరేరా, వెళ్ళి తీసుకో. సరేనే, థ్యాంక్స్. అనవసరంగా దీనికంట పడ్డానే, దీనికి కనిపించకుండా ఉంటే బాగుండేది. తినడం ఈజీయే కానీ తవ్వడాలు అవి చాలా కష్టంగా ఉందిరా బాబోయ్. పోనీలే, ఎలాగైతేనేమి చాలా బంగాళదుంపలు సంపాదించాను. వీటన్నిటితో ఈరోజు అమ్మతో ఎలాగైనా చాలా వెరైటీస్ చేయించుకోవాలి. అమ్మో, ఈ జాను ఇక్కడే ఉందేంటి? ఏంట్రా బంటి, మా పెరట్లో ఉన్న బంగాళదుంపలన్నీ కోసి తెచ్చేసుకున్నట్టున్నావు. లేదు జాను, కొన్నే తీసుకున్నాను నేను. సరే బాయ్, త్వరగా తీసుకెళ్ళి మా అమ్మకి ఇవ్వాలి బంగాళదుంపలు. చూసేసింది దొంగమొహంది. అమ్మా, ఇదిగోనే బంగాళదుంపలు తీసుకొచ్చాను. త్వరగా ఏదో ఒకటి చేసి పెట్టే, నేను వెళ్ళి అలా రెస్ట్ తీసుకుంటాను. సరేరా, వెళ్ళి కూర్చో, నేను చేసాక పిలుస్తాను. అమ్మయ్య, కొంతసేపు కూర్చుందాం.
రే బంటి, జాను, రెండ్రా పొటాటో చిప్స్ తీసుకొస్తున్నాను. బంటి వస్తున్నావా? సరే అమ్మా, వస్తున్నాను. సరేరా, ఈ లోపు ఈ పొటాటో చిప్స్ తింటూ ఉండండి. అయ్యో, పొయ్యి మీద బంగాళదుంపలు పెట్టి మర్చిపోయానే.
థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్, టేక్ కేర్.